పలుచగా ఒక లేయరు అడుగున మట్టి వేసుకోండి. తర్వాత సెకండ్ లేయర్ అండి, గార్డెన్ క్లీన్ చేసినప్పుడు వచ్చిన ఎండాకులు ఇవన్నీ కూడా ఒక లేయర్ వేయండి. ఇదిగోండి, ఇది కిచెన్ వేస్ట్ అన్నమాట. ఉల్లిపాయ పొట్టు, కూరగాయల వేస్ట్ ఇవన్నీ ఉన్నాయన్నమాట. ఇది ఇలా కిచెన్ వేస్ట్ కూడా ఒక లేయర్ వేసుకోండి. కొంచెంగా ఇలా కుండీలో బూడిద వేయటం వల్ల ఏమైనా వాసన, పురుగులు అలాంటివి రాకుండా ఉంటాయి. కంపోస్టింగ్ ప్రాసెస్ కూడా స్పీడ్గా ఉంటుందన్నమాట. తర్వాత కొంచెం మట్టి అనమాట, ఒక లేయరు మట్టి వేసుకోండి. కిచెన్ వేస్ట్ ఇవన్నీ కిచెన్ వేస్ట్ వేసాం కదా, ఇప్పుడు మళ్ళీ ఇంకొక లేయరు ఎండాకులు. దీంట్లో పువ్వులు కూడా ఎక్కువగా ఉన్నాయండి. సో మంచి మొక్కలకు కావాల్సిన మంచి పోషకాలు అందుతాయి.